Welcome to Karthikeya Academy. This session is particularly regarding the topic wise practice questions on all the subjects. Today we are going to start Polity topic wise practice questions based on the UPSC and APPSC syllabus. If you see that the Polity topic wise practice questions, set number 1, which consists of 25 questions, and Indian Polity and Governance, this is the main syllabus. And what are the topics which we are going to cover in this session? If you see the first slide, the British rule and India's constitutional development. And the Bharat Desamlo, British Paripal Nivadanga Sagindi, Mario Rajangamaka Abu Devadanga Sajapadin Janati, Part A, Part B, 100 questions for Kuchodan Jarutundi. So Prati topic Koda Chala questions shared in Jarigandi. So it is better to watch the entire video, might be 20 minutes or 30 minutes. The part A, the East English East India Company rule and its regime. And from 1600 to 1857, some important advancements low. Some questions shared in. Then second part is the rule of British Crown in India. That is from 1858 to 1947. So here we will cover about 100 questions. Then the second topic, towards India's national movement. So towards India's national movement, ante Bharat Desa Jati Udyama Kalamlo jarigina ati mukhyamaina events enti chustam. So British policy towards India and rebellion and uprising in India, this is very important topic. And socio religious reforms, idi kuda chala important. And the moderates Congress and the pre-Congress associations, extremist Congress and revolutionary areas, Khilafat non-cooperation movements, Gandhian and civil disobedience. So basically, this topic mottham choose at both modern India cover, that is modern history and topic cover, modern history will be covered along with the constitutional developments. These two topics chala chala important. And third topic, the Constitution of India, an introduction. So as you know that Constituent Assembly and when it is formed, what is the basic idea of Constituent Assembly formation, especially for the formation of Constitution. అంటే భారత రాజ్యాంగం రాయడానికి ఒక ముఖ్యమైనటువంటి సంస్థను ఏర్పాటు చేయడం జరిగింది, దాన్ని మనం కాన్స్టిట్యూంట్ అసెంబ్లీ అంటాము. సో రాజ్యాంగ పరిషత్తు అని కూడా మనం పిలుస్తూ ఉంటాం. తర్వాత సెకండ్ టాపిక్ ద ప్రియాంబుల్ ఆఫ్ ది కాన్స్టిట్యూషన్, దీంట్లో ఉన్నటువంటి ప్రాక్టీస్ క్వశ్చన్స్ మనం చూద్దాం. అండ్ థర్డ్ టాపిక్ ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా, అండర్స్టాండింగ్ ది త్రూ ఆర్టికల్స్ అండ్ అవుట్ స్టాండింగ్ ఫీచర్స్ ఆఫ్ ది ఇండియన్ కాన్స్టిట్యూషన్, ఆర్ దీన్ని మనం సైలెంట్ ఫీచర్స్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ కూడా పిలుస్తూ ఉంటాం. సో ఈ టాపిక్ మనం కవర్ చేసుకోవడం చేద్దామండి. తర్వాత మనకి నెక్స్ట్ వచ్చేసి నాలుగో టాపిక్ తీసుకున్నట్లయితే ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా, అంటే భారత రాజ్యాంగంలో ముఖ్యంగా ప్రియాంబల్, టెరిటరీ, సిటిజన్షిప్, ఇది చాలా ఇంపార్టెంట్ టాపిక్, ఫెడరలిజం అండ్ పార్లమెంటరీ డెమోక్రసీ. సో ఇంట్రడక్షన్లో కొన్ని టాపిక్స్ చూస్తాము, సిటిజన్షిప్, ప్రియాంబల్, అగైన్ యూనియన్ స్టేట్స్, ద పార్లమెంటరీ సిస్టమ్ అండ్ ఫెడరేషన్, ప్రాక్టీస్ క్వశ్చన్ చూద్దాం. దెన్ ఫిఫ్త్ టాపిక్, అమెండ్మెంట్ ప్రాసెస్ అండ్ ద బేసిక్ స్ట్రక్చర్ ఆఫ్ ది కాన్స్టిట్యూషన్, అంటే రాజ్యాంగాన్ని ఏ విధంగా సవరణ చేయాలి. ఆర్టికల్ 368లో రాజ్యాంగ సవరణ అనేది రాయడం జరిగింది, మనం సౌత్ ఆఫ్రికాని తీసుకున్నాము. ఆ మెథడ్ ఆఫ్ అమెండ్మెంట్ మీద కొన్ని ప్రాక్టీస్ క్వశ్చన్ చూద్దాం. దెన్ వాట్ ఇస్ మెంట్ బై బేసిక్ స్ట్రక్చర్, దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్. అంటే రాజ్యాంగానికి ఒక మౌలిక స్వరూపం ఉందా అంటే ఎస్ ఉంది అనే విషయాన్ని సుప్రీంకోర్టు కేశవాంధ భారతి కేసులో, సో కేశవాంధ భారతి వర్సెస్ స్టేట్ ఆఫ్ కేరళ 1973 ఈ కేసులో ముఖ్యంగా సుప్రీంకోర్టు తెలియజేసింది. సో వీటి మీద కొన్ని ప్రాక్టీస్ క్వశ్చన్ చూద్దాం. దెన్ అమెండ్మెంట్ ఇన్ ఇండియా, ఏమైనా అమెండ్మెంట్స్ జరిగాయా, సో ఆ అమెండ్మెంట్స్కి ఇంపార్టెన్స్ కూడా మనం ఈ టాపిక్లో చూడడం జరుగుతుంది. అండ్ సిక్స్త్ టాపిక్, ఫండమెంటల్ రైట్స్, డ్యూటీస్ అండ్ డిపిఎస్పి, ఇది ఎక్కువగా అడిగేటువంటి టాపిక్స్. వీటి మీద దాదాపుగా ఎవ్రీ ఇయర్ ఎగ్జామినేషన్లో దాదాపుగా 5 to 6 క్వశ్చన్స్ అడుగుతున్నారు. సో కాబట్టి ఇట్ విల్ బి బెటర్ టు సో ప్రాక్టీస్ దిస్ ఫండమెంటల్ రైట్స్, డ్యూటీస్ అండ్ డిపిఎస్పి. దెన్ నెక్స్ట్ టాపిక్ ఈజ్ యూనియన్ ఎగ్జిక్యూటివ్. సో ద యూనియన్ ఎగ్జిక్యూటివ్ అండ్ ద ఫార్మల్ అండ్ ద రియల్, వాట్ ఈస్ మెంట్ బై యూనియన్ ఎగ్జిక్యూటివ్. యాజ్ యూ నో దట్ యూనియన్ ఎగ్జిక్యూటివ్ అనే టాపిక్ చాప్టర్ నెంబర్ 5లో మనకు కనిపిస్తూ ఉంటుంది. సో దీని గురించి మనం డిస్కషన్ చేద్దాం. తర్వాత వచ్చేటువంటి అతి ఇంపార్టెంట్ టాపిక్స్లో మనం నేషనల్ లెజిస్లేచర్, సో యూనియన్ ఎగ్జిక్యూటివ్ తర్వాత నేషనల్ లెజిస్లేచర్, దట్ ఈస్ పార్లమెంట్ ఆర్ యూనియన్ లెజిస్లేచర్ అంటూ ఉంటాం, వాటి మీద ప్రాక్టీస్ క్వశ్చన్స్ చేయడం జరిగింది. స్టేట్ గవర్నమెంట్, ఎగ్జిక్యూటివ్ అండ్ లెజిస్లేచర్, సో ఎగ్జిక్యూటివ్లో ఎవరెవరు కవర్ అవుతుంటారు, వాటి మీద ప్రాక్టీస్ క్వశ్చన్స్. అండ్ టెన్త్ టాపిక్, ఇండియన్ జ్యుడిషియరీ, సుప్రీంకోర్టు, హైకోర్ట్స్ యాజ్ వెల్ యాజ్ సబార్డినేట్ కోర్ట్స్, ఇవన్నీ కవర్ అయిపోతాయి. లెవెన్త్ టాపిక్, యూనియన్ టెరిటరీస్, షెడ్యూల్డ్ ట్రైబల్ ఏరియాస్ అండ్ లోకల్ అడ్మినిస్ట్రేషన్.
సో వీటి మీద కూడా చాలా ప్రాక్టీస్ క్వశ్చన్స్ ఉన్నాయి, ఇవి కూడా మనం చూడడం జరుగుతుంది. దెన్ 12th టాపిక్లో కమిషన్స్ అండ్ ఫంక్షనరీస్, అంటే యాజ్ యూ నో దట్ భారతదేశంలో ఉన్నటువంటి అతి ముఖ్యమైనటువంటి రాజ్యాంగబద్ధ సంస్థలని, చట్టబద్ధ సంస్థలు, సో రాజ్యాంగేతర సంస్థలు అని మూడు భాగాలుగా మనం విభజించుకుంటాము. దాంట్లో కాన్స్టిట్యూషనల్ బాడీస్, నాన్ కాన్స్టిట్యూషనల్ బాడీస్, నాన్ కాన్స్టిట్యూషనల్ నాన్ స్టాట్యూటరీ బాడీస్, ఈ బాడీస్లో ముఖ్యంగా ఎలక్షన్ కమిషన్, కంట్రోల్ డైరెక్టర్ జనరల్, ఫైనాన్స్ కమిషన్, యూపీఎస్సీ, నేషనల్ హ్యూమన్ రైట్స్ కమిషన్స్, ఇలా అన్ని బాడీస్ గురించి ప్రాక్టీస్ క్వశ్చన్స్ ఇవ్వడం జరిగింది. సో ప్రతిది కూడా మనం ఒక సిస్టమేటిక్ ప్రాసెస్లో చేయడం జరుగుతుంది. తర్వాత నెక్స్ట్ టాపిక్ వచ్చేసి స్పెషల్ ప్రొవిజన్స్ ఆఫ్ జమ్మూ అండ్ కాశ్మీర్, మహారాష్ట్ర, గుజరాత్, నాగాలాండ్, అస్సాం, ఎస్పెషలీ ఏపీపీఎస్ వాళ్ళకి ఆంధ్రప్రదేశ్ గురించి కొన్ని ప్రాక్టీస్ క్వశ్చన్స్ పెట్టడం జరిగింది. ఇది కంపల్సరీగా చూడాల్సి ఉంటుంది. యూనియన్ స్టేట్ రిలేషన్స్, వెరీ వెరీ ఇంపార్టెంట్ టాపిక్. దిస్ ఇస్ కాల్డ్ సెంటర్ స్టేట్ రిలేషన్స్. సో యాజ్ యూ నో దట్ దర్ ఆర్ సమ్ కైండ్ ఆఫ్ కమిషన్స్, ఎస్పెషలీ సర్కారియా కమిషన్స్ అండ్ మదన్ మోహన్ పూంచీ కమిషన్స్, వీటి మీద కమిషన్స్ ఉన్నాయి. సో అవి మనం చూడడం జరుగుతుంది. అండ్ లాస్ట్ మిస్లేనియస్ టాపిక్స్, అంటే ఏవైనా టాపిక్స్ మిస్ అయ్యాయా, ఎమర్జెన్సీ ప్రొవిజన్స్ కానీ, జోనల్ కౌన్సిల్స్ కానీ, ఇంటర్ స్టేట్ వాటర్ డిస్ప్యూట్స్ కానీ, ప్రభుత్వానికి సంబంధించిన ఫండ్స్ మీద కొన్ని ప్రాక్టీస్ క్వశ్చన్స్, ఫారెన్ పాలసీ మీద, లాంగ్వేజెస్ మీద కూడా కొన్ని క్వశ్చన్స్ చేయడం జరిగిందండి. సో ఈరోజు మనము ముందుగా ఒక 25 క్వశ్చన్స్, ఫస్ట్ టాపిక్, ద ఫస్ట్ టాపిక్ యాజ్ ఐ హ్యావ్ డిస్కస్డ్ ఇట్, ద ఇంగ్లీష్ ఈస్ట్ ఇండియా కంపెనీ రూల్ భారతదేశంలో ఏ విధంగా మొదలైంది అనే విషయాన్ని గురించి మనం డిస్కస్ చేద్దాం. ఫస్ట్ క్వశ్చన్ చూద్దాం. ఫస్ట్ క్వశ్చన్ ఏం చెప్తుంది చూడండి, ద పార్ట్ వన్, ద ఇంగ్లీష్ ఈస్ట్ ఇండియా కంపెనీ, దట్ ఈస్ కాల్డ్ కంపెనీ రూల్. సో కంపెనీ రూల్ అంటే ఏమిటి? బ్రిటిషర్స్ భారతదేశంలో ఎంటర్ అయినటువంటి 1600 నుంచి, అంటే 1600 నుంచి దాదాపుగా 1857 సంవత్సరం, దీన్ని మనం ఫస్ట్ వార్ ఆఫ్ ఇండిపెండెన్స్ అని, ఆర్ రివోల్ట్ ఆఫ్ 1857, ఆర్ మ్యూటనీ ఆఫ్ 1857 పిలుస్తూ ఉంటాం. సో ఈ కాలంలో దాదాపుగా ఈ 1600 నుంచి 1857 సంవత్సరంలో జరిగినటువంటి కంపెనీ పరిపాలన గురించి మనం ఒక 25 క్వశ్చన్స్, దాదాపుగా 100 క్వశ్చన్స్ చేశాము. ఈ వీడియోలో మనం ఒక 25 క్వశ్చన్స్ చూడడం జరుగుతుంది. సో హియర్ వీ గో, మనం ప్రాక్టీస్ క్వశ్చన్ స్టార్ట్ చేద్దాం. ఫస్ట్ క్వశ్చన్ చూద్దాం. ద ఈస్ట్ ఇండియా కంపెనీ ఫౌండెడ్ ఇన్ 1600 హ్యాడ్ సర్టెన్ ఆబ్జెక్టివ్స్, సమ్ ఆబ్జెక్టివ్స్ ఉన్నాయట కంపెనీని ఎస్టాబ్లిష్ చేసినప్పుడు. సో విచ్ ఆఫ్ ది ఫాలోయింగ్ వాజ్ నాట్ అమాంగ్ ది ఎమ్, ఇది చాలాసార్లు అడుగుతూ ఉంటాడు, నాట్ అంటే చూసుకోవాల్సి ఉంటుంది మనం. సో టు కంబ్యాట్ డచ్ కాంపిటీషన్ ఇన్ ఈస్టర్న్ స్టేట్, డెఫినెట్లీ రైట్. ఆ టైంలో డచ్ కంపెనీస్ ఆల్రెడీ భారతదేశానికి ముందుగా రావడం వలన వాళ్ళ కాంపిటీషన్ ఉంది అంటాడు. అలాగే టు క్యారీ ఆన్ కాంక్వెస్ట్ ఇన్ ఇండియా, ఇక్కడ మనం జాగ్రత్తగా చూసుకోవాలండి. తర్వాత మూడవది టు సెటిల్ స్కోర్స్ విత్ పోర్చుగీస్, ఎస్ ఎస్, ఇది కూడా వాళ్ళకి ఉన్నటువంటి అజెండాలో భాగమే. అండ్ టు హ్యావ్ మోనోపలీ ఆన్ ఆల్ ట్రేడింగ్ యాక్టివిటీస్ ఆఫ్ ఈస్టర్న్ కంట్రీస్. మీనింగ్ అంటే లెట్స్ ఇఫ్ నాట్ తీసేస్తే ఈ మూడు కరెక్టేనండి, కానీ వాడు అడుగుతుంది నాట్ అంటే ఈ నాలుగు భాగాల్లో ఈస్ట్ ఇండియా కంపెనీ దేనికోసం భారతదేశానికి రాలేదు అని అడుగుతున్నాడు. దట్ ఈస్ కాల్డ్ టు క్యారీ ఆన్ కాంక్వెస్ట్ ఆఫ్ ఇండియా, దట్ ఈస్ కాల్డ్ కొలనైజేషన్ అనే కాన్సెప్ట్తో రాలేదు వాళ్ళు. అంటే ఒక్కొక్క కాలనీ మనం ఆక్యుపై చేసుకోవాలి, రాజ్యాలను ఆక్యుపై చేసుకోవాలనే ఉద్దేశంతో భారతదేశానికి రావడం జరగలేదు. వాళ్ళు వచ్చినటువంటి ముఖ్యమైన కాన్సెప్ట్ ట్రేడింగ్ యాక్టివిటీస్ కోసమే మనం చూడడం జరుగుతుంది. సో ఆన్సర్ ఈస్ బి. సో నెక్స్ట్ స్లైడ్లో మీకు ఆన్సర్ కనిపిస్తుంది. సో ప్లీజ్ గో త్రూ దిస్ ద సెకండ్ స్లైడ్. సో ద ఈస్ట్ ఇండియా కంపెనీ హ్యాడ్ నో మ్యాండేట్ టు క్యారీ ఆన్ కాంక్వెస్ట్ ఆర్ కొలనైజేషన్. సో ఆబ్వియస్లీ ఆన్సర్ బి ఈజ్ ద ఆన్సర్. దెన్ సెకండ్ క్వశ్చన్, విచ్ ఆర్ ది ఫాలోయింగ్ వాజ్ నాట్ ది ఐడియా బిహైండ్ ది ఎస్టాబ్లిషింగ్ ది బోర్డ్ ఆఫ్ కంట్రోల్ త్రూ ద పిట్స్ ఇండియా యాక్ట్ ఆఫ్ 1784. సెకండ్ క్వశ్చన్ ఏం చెప్తుంది చూడండి, భారతదేశానికి చేసినటువంటి అతి ముఖ్యమైన చట్టాల్లో మొదటి రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773, తర్వాత బ్రిటిష్ ఇండియా యాక్ట్, ఈ రెండు యాక్ట్స్కి సంబంధించి ఈ పిట్స్ ఇండియా యాక్ట్ని మనం చాలా ఇంపార్టెంట్గా విలియం పిట్స్ అనేటువంటి అప్పటి బ్రిటిష్ ప్రధాని చేయడం జరిగింది. ముఖ్యంగా కంపెనీ యొక్క ఈ ట్రేడింగ్ యాక్టివిటీస్ని కానీ పొలిటికల్ యాక్టివిటీస్ని కానీ కంట్రోల్ చేయడానికి సో పిట్స్ ఇండియా యాక్ట్ మనం చేయడం జరిగింది. సో ఫస్ట్ వన్ ఏంటంటే టు ప్రొటెక్ట్ ద బ్రిటిష్ ప్రొసెషన్స్ ఇన్ ఇండియా, ఎస్ దిస్ ఈజ్ రైట్ ఆన్సర్. రెండవది టు ప్రమోట్ ద ట్రేడింగ్ ఇంట్రెస్ట్ ఇన్ ఇండియా, ఎస్. సో దట్ ఈస్ హీ డివైడెడ్ ది ఆల్ ది ట్రేడింగ్ అండ్ పొలిటికల్ యాక్టివిటీస్ ఆఫ్ ఈస్ట్ ఇండియా కంపెనీ ఇన్ టూ థింగ్స్, దట్ ఈస్ కాల్డ్ కమర్షియల్ యాక్టివిటీస్, సెకండ్ ఈస్ కాల్డ్ పొలిటికల్ యాక్టివిటీస్. ఈ దీన్ని మనం జూయల్ అనే పదంతో మాట్లాడుతూ ఉంటాం. సో ద సెకండ్ ఆన్సర్, దట్ ఈస్ సెకండ్ క్వశ్చన్కి మనం చూడవలసిన ఆన్సర్ ఏంటంటే
భారతదేశంలో ఫిట్స్ ఇండియా యాక్ట్ చేయడానికి గల ప్రధాన కారణం ఏంటంటే, ఒకటి బ్రిటిష్ పొజిషన్స్ని కాపాడుకోవడము, అలాగే ట్రేడింగ్ యాక్టివిటీస్ని కూడా కాపాడుకోవడం. సో ఆన్సర్ ఈజ్ బోత్ 1 and 2. సో ద వాట్ ఈస్ ద ఆన్సర్ హియర్ ఈస్ బోత్ 1 and 2. జస్ట్ గో అండ్ వాచ్ ఇట్ హియర్. ద బోర్డ్ ఆఫ్ కంట్రోల్ ప్రొవైడెడ్ త్రూ ఫిట్స్ ఇండియా యాక్ట్ 1784 ఎట్ ద టైమ్ ద ఆబ్జెక్టివ్ ఆఫ్ బోత్ ప్రొటెక్టింగ్ ద బ్రిటిష్ పొజిషన్స్ ఇన్ ఇండియా యాజ్ వెల్ యాజ్ ప్రమోటింగ్ ట్రేడింగ్ ఇంట్రెస్ట్ ఇన్ ఇండియా. అంటే నేనేం చెప్పదలుచుకున్నానంటే, 1784లో ఫిట్స్ ఇండియా అనేటువంటి వ్యక్తి కంపెనీ యొక్క టోటల్ యాక్టివిటీస్ని 2 రకాలుగా మార్చడం జరిగింది. దాంట్లో ఫస్ట్ది కోర్ట్ ఆఫ్ డైరెక్టర్స్ అంటాం, కోర్ట్ ఆఫ్ డైరెక్టర్స్, అండ్ కొత్త బాడీని క్రియేట్ చేయడం జరిగింది. దట్ ఈస్ కాల్డ్ బోర్డ్ ఆఫ్ కంట్రోల్. దిస్ ఇస్ కాల్డ్ బోర్డ్ ఆఫ్ కంట్రోల్. ఈ కోర్ట్ ఆఫ్ డైరెక్టర్స్ అంటే ఎవరంటే, కంపెనీ యొక్క ట్రేడింగ్ యాక్టివిటీస్ని చూసుకునేటువంటి వ్యక్తులు. అలాగే బోర్డ్ ఆఫ్ కంట్రోల్ అంటే కంపెనీ యొక్క పొలిటికల్ యాక్టివిటీస్ని, భారతదేశంలో ఉన్నటువంటి పొజిషన్స్ని చూసుకునేటువంటి వ్యక్తులు. కాబట్టి బోర్డ్ ఆఫ్ కంట్రోల్ అనేటువంటి బాడీని ఏ చట్టం ద్వారా ఏర్పాటు చేయబడింది అంటే, ఫిట్స్ ఇండియా యాక్ట్ ఆఫ్ 1784. వెరీ వెరీ ఇంపార్టెంట్. దీన్ని మనం అప్పుడప్పుడు సెంట్రలైజ్డ్ ఫార్మ్ ఆఫ్ గవర్నమెంట్ అనే పదం కూడా ఉపయోగిస్తూ ఉంటాం. సో నెక్స్ట్ థర్డ్ క్వశ్చన్, రైట్. సో విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇవాల్వ్ ది పాలసీ ఆఫ్ సబ్సిడరీ అలయన్స్? వెరీ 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 ఇంపార్టెంట్. ఈ సబ్సిడరీ అలయన్స్ అంటే ఏమిటి, దాన్ని ఎవరు ప్రారంభించారో ఉంటుంది. సో విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇవాల్వ్ ది పాలసీ ఆఫ్ సబ్సిడరీ అలయన్స్? రాబర్ట్ క్లైవ్, వార్న్ హేస్టింగ్స్, వెల్లెస్లీ అండ్ కార్న్వాలిస్. యాజ్ యూ నో దట్ ఆన్సర్ ఈజ్ లార్డ్ వెల్లెస్లీ. సో వాట్ ఈస్ మెంట్ బై సబ్సిడరీ అలయన్స్? దీనికోసం ప్రత్యేకంగా వేరొక వీడియో చేయడం జరిగింది. ఇట్ విల్ బీ 5 మినిట్స్ ఉంటుంది. అది బోత్ ప్రిలిమ్స్ అండ్ మెయిన్స్ పాయింట్స్ ఆఫ్ కూడా హెల్ప్ అవుతూ ఉంటుంది. తెలుగులో మనం సైన్య సహకార పద్ధతి అంటాం. సైన్య సహకార పద్ధతి మనం చెప్పిన విధంగానే, ఏంటి సైన్య సహకార పద్ధతి అంటే, బిఫోర్ గోయింగ్ టు స్టార్ట్ అబౌట్ సబ్సిడరీ అలయన్స్, ఐ జస్ట్ వాంటెడ్ టు ఎక్స్ప్లెయిన్ హూ ఈజ్ లార్డ్ వెల్లెస్లీ. లార్డ్ వెల్లెస్లీ, హీ వాజ్ అ గ్రేట్ ఇంపీరియలిస్ట్ అండ్ కాల్డ్ హిమ్ యాజ్ ఎ గ్రేట్ బెంగాల్ టైగర్. హీ మేడ్ బ్రిటిష్ ఎంపైర్ పారామౌంట్ పవర్ ఇన్ ఇండియా. అంటే ఈయన కాలంలోనే బ్రిటిష్ అనేది అతి ఇంపార్టెంట్ పవర్గా ఆవిర్భవించింది అంటారు. ఇతని యొక్క ముఖ్య ఉద్దేశం 2 ఆబ్జెక్టివ్స్. ఫస్ట్ ఆబ్జెక్టివ్స్ ఏంటంటే, సో టు ప్రిజర్వ్ ద బ్రిటిష్, అంటే భారతదేశంలో బ్రిటిష్ యొక్క పవర్ని పెంచడం అని. రెండవది ఫ్రెంచ్ వాళ్ళని భారతదేశం నుంచి పంపించడం. సో టు ప్రిజర్వ్ ది బ్రిటిషర్స్ అండ్ టు సెండ్ ది ఫ్రెంచ్ డేంజర్ ఫ్రమ్ ఇండియా. అండ్ హీస్ ఆల్సో పార్టిసిపేటెడ్ ఇన్ 4th Mysore War, దట్ ఈస్ ఇన్ 1799. సో 1799లో మైసూర్ కింగ్డమ్ మీద దండెత్తడం, ఒక టిప్పు సుల్తాన్ని తను మైసూర్ వార్లో ఓడించడం, ఒక అగ్రిమెంట్ చేసుకుంటారు. ఈవెన్ టిప్ మైసూర్ ఆల్సో ఇన్ ద టైమ్ ఆఫ్ టిప్పు సుల్తాన్ మేడ్ ఇన్ టు అలయన్స్. సో దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్. నెక్స్ట్ టు ట్రైన్ ది సివిల్ సర్వెంట్స్. సివిల్ సర్వెంట్స్ని ప్రత్యేకంగా భారతదేశంలో ట్రైనింగ్ ఇవ్వడానికి కలకత్తాలో ఫోర్ట్ విలియం కాలేజీ అనేటువంటి ప్రాంతంలో 1800 ఒక కాలేజీని కన్స్ట్రక్ట్ చేశారు. సో వెరీ వెరీ ఇంపార్టెంట్. సో లార్డ్ వెల్లెస్లీ హూ స్టార్టెడ్ సబ్సిడరీ అలయన్స్. దెన్ వాట్ ఈస్ మెంట్ బై సబ్సిడరీ అలయన్స్? సబ్సిడరీ అలయన్స్ అంటే ఇండియాలో ఉన్నటువంటి ప్రిన్స్లీ స్టేట్స్కి బ్రిటిషర్స్ వాళ్ళు వాళ్ళకు కావాల్సినటువంటి ఆర్మీని సప్లై చేస్తూ ఉంటారు. బికాస్ ఇట్ ఈస్ వెరీ డిఫికల్ట్ టు మేనేజ్ దిస్ ఆర్మీ అండ్ మెయింటెనెన్స్ వెన్ ఎవర్ దర్ ఇస్ అ వార్. సో ఇండియాలో ఉన్నటువంటి ప్రిన్స్లీ స్టేట్స్ బయట నుంచి థ్రెటింగ్స్ తట్టుకోవడానికి బ్రిటిష్ యొక్క సహాయం తీసుకుంటారు. దీని యొక్క ఆబ్జెక్టివ్ ఏంటంటే, వీళ్ళకి కావాల్సినటువంటి టోటల్ సాలరీస్ని, కంపెనీ ఏర్పాటు చేసేటువంటి టోటల్ ఆర్మీని ఎవరైతే ప్రిన్సిపల్ స్టేట్స్ ఉన్నారో వాళ్ళు వాళ్ళకి కావాల్సిన సాలరీస్ ఇస్తూ ఉండాలి. అలాగే ఎప్పుడైనా సాలరీస్ కనుక ఇవ్వలేకపోయినట్లయితే, మెయింటెనెన్స్ ఇవ్వలేకపోయినట్లయితే, వీళ్ళ రాజ్యంలో ఉన్నటువంటి కొన్ని భాగాలని వాళ్ళకి ఇవ్వడం జరుగుతుంది అన్నమాట. దిస్ ఇస్ కాల్డ్ సబ్సిడరీ అలయన్స్. భారతదేశంలో ఫస్ట్ సబ్సిడరీ అలయన్స్ మనము హైదరాబాద్ నిజాం చేశారని చెప్పేసి మనం నెక్స్ట్ బిట్స్ అవుతూ ఉంటాం. నెక్స్ట్ వెరీ ఇంపార్టెంట్. సో దట్ ఈస్ కాల్డ్ సబ్సిడరీ అలయన్స్. సైన్య సహకార పద్ధతి, బెంగాల్ టైగర్గా తనకు తనుగా పిలుచుకోవడం జరుగుతుంది. సో చాలా ఇంపార్టెంట్ అండి, ఒకసారి చూడండి. నెక్స్ట్, సో ద ఆన్సర్ ఈజ్ లార్డ్ వెల్లెస్లీ ఏ గవర్నర్ జనరల్ ఇండియా 1798 అండ్ ఏ డ్రీమ్ ఆఫ్ కాంక్వెస్ట్ అండ్ లస్ట్ ఫర్ పర్సనల్ గ్లోరీ. హీ దేర్ ఫోర్ ఇవాల్వ్ ది పాలసీ ఆఫ్ సబ్సిడరీ అలయన్స్ త్రూ విచ్ హీ కుడ్ ఎస్టాబ్లిష్ కంట్రోల్ ఓవర్ ది ఇంటర్నల్ అఫేర్స్ ఆఫ్ ప్రిన్సిపల్ స్టేట్స్. నెక్స్ట్ ఫోర్త్ క్వశ్చన్, విచ్ ఆఫ్ ది ఫాలోయింగ్ బ్రిటిష్ పార్లమెంట్ క్రియేటెడ్
ది ఆఫీస్ ఆఫ్ గవర్నర్ జనరల్ ఇన్ ఇండియా? అంటే చాలా ఈజీ క్వశ్చన్ ఇది, కాకపోతే చిన్న కన్ఫ్యూషన్ ఏంటంటే గవర్నర్ జనరల్ ఆఫ్ ఇండియా అనేది వేరు, ఇన్ ఇండియా వేరు. సో క్వశ్చన్ యొక్క ముఖ్య ఉద్దేశం ఏంటంటే రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773లో అప్పటిదాకా ఉన్నటువంటి గవర్నర్ ఆఫ్ బెంగాల్ని సో గవర్నర్ జనరల్ ఆఫ్ బెంగాల్గా మార్చడం జరిగింది. దట్ ఈస్ బేసిక్. సో హియర్ ఆఫ్ అంటే దట్ ఈస్ 1833లో గవర్నర్ జనరల్ ఆఫ్ బెంగాల్ని గవర్నర్ జనరల్ ఆఫ్ ఇండియాగా మార్చడం జరిగింది. సో ఇక్కడ చిన్న కీ ఉంది, జాగ్రత్త గమనించండి. సో అగైన్ ఐమ్ రిపీటింగ్, విచ్ యాక్ట్ బ్రిటిష్ పార్లమెంట్ క్రియేటెడ్ ది ఆఫీస్ ఆఫ్ గవర్నర్ జనరల్ ఇన్ ఇండియా? దట్ ఈస్ రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773. రైట్, విల్ గో ద ఆన్సర్. రైట్, ది ఆఫీస్ ఆఫ్ గవర్నర్ జనరల్ ఇన్ ఇండియా వాజ్ క్రియేటెడ్ త్రూ ద రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773. నెక్స్ట్ క్వశ్చన్, కన్సిడర్ ద ఫాలోయింగ్ విత్ రిగార్డ్ టు రాబర్ట్ క్లైవ్ డబుల్ గవర్నమెంట్ టు చూస్ ద కరెక్ట్ నోట్. డబుల్ గవర్నమెంట్, రాబర్ట్ క్లైవ్. సో ద నవాబ్స్ అండ్ హిస్ అఫీషియల్స్ సూపర్వైజ్ ద క్రిమినల్ జస్టిస్ సిస్టమ్ అండ్ ఈస్ట్ ఇండియా కంపెనీ కంట్రోల్ ద సివిల్ అండ్ ఫిజికల్ మ్యాటర్స్. ఇది చాలా ఈజీ, కొంచెం ఆన్సర్స్ చూసుకోండి. బోత్ 1 and 2 ఆన్సర్స్ ఉంటాయి. సో బోత్ స్టేట్మెంట్స్ ఆర్ ట్రూ. రాబర్ట్ క్లైవ్ డబుల్ గవర్నమెంట్ని నవాబ్ అండ్ హిజ్ అఫీషియల్ సూపర్ క్రిమినల్ జస్టిస్ని సూపర్వైజ్ చేయడము, ఈస్ట్ ఇండియా కంపెనీ కంట్రోల్ది సివిల్ అండ్ ఫిజికల్ మ్యాటర్స్ని చూసుకోవడం. నెక్స్ట్, ఫ్రమ్ హూమ్ డిడ్ ద ఈస్ట్ ఇండియా కంపెనీ అప్టెన్ దివానీ రైట్స్ ఆఫ్ బెంగాల్, బీహార్, ఒరిస్సా? యాజ్ యూ నో దట్ రాబర్ట్ క్లైవ్ హ్యాడ్ మేడ్ టూ వార్స్. సో ఫస్ట్ ఈజ్ బ్యాటిల్ ఆఫ్ ప్లాసీ. సో బ్యాటిల్ ఆఫ్ ప్లాసీ 1757లో యుద్ధం చేస్తారు. దిస్ ఈజ్ 1784, దట్ ఈస్ బ్యాటిల్ ఆఫ్ బక్సార్. ఇన్ 1764 వెన్ రాబర్ట్ క్లైవ్ ఇన్ బ్యాటిల్ ఆఫ్ బక్సార్ 3 మెంబర్స్ని యుద్ధంలో ఓడించడం జరుగుతుంది. దాంట్లో షా ఆలం 2 అనేటువంటి వ్యక్తి కూడా ఉంటారనమాట. సో షా ఆలం 2 మేడ్ అన్ అగ్రిమెంట్ కాల్ ట్రీటీ ఆఫ్ అలహాబాద్. రిమెంబర్, ట్రీటీ ఆఫ్ అలహాబాద్. అండ్ ఆ ట్రీటీ ఆఫ్ అలహాబాద్ ద దివానీ రైట్స్ ఆఫ్ బెంగాల్, బీహార్ అండ్ ఒరిస్సా వాజ్ గివెన్ టు ద రాబర్ట్ క్లైవ్. సో వెరీ వెరీ ఇంపార్టెంట్, జస్ట్ రీడ్ అండ్ అండర్స్టాండ్. ఆన్సర్ ఈజ్ షా ఆలం ద మొఘల్ ఎంపరర్ గ్రాంటెడ్ దివానీ రైట్స్ టు ద కంపెనీ. నెక్స్ట్ స్లైడ్, విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ వాజ్ ఫౌండెడ్ ది టు ట్రైన్ ది సివిల్ సర్వెంట్స్ ఇన్ ఇండియన్ లాంగ్వేజెస్ అండ్ ట్రెడిషన్? యాజ్ వీ హ్యావ్ ఆల్రెడీ డిస్కస్, ఇన్ సబ్సిడరీ అలియాన్స్ అనేటువంటి సందర్భంలో డిస్కస్ చేశాము. దాంట్లో లార్డ్ వెలస్లీ మొట్టమొదటిసారిగా 1800లో టు ట్రైన్ ద సివిల్ సర్వెంట్స్ ఈ ఎస్టాబ్లిష్డ్ ఫోర్ట్ విలియం కాలేజ్ అట్ కలకత్తా. సో ఆన్సర్ ఈస్ ఏ ఈజ్ ద ఆన్సర్, ఫోర్ట్ విలియం కాలేజ్ కలకత్తా వాజ్ టు ట్రైన్ ద సివిల్ సర్వెంట్స్ ఇన్ ఇండియన్ లాంగ్వేజెస్ అండ్ ట్రెడిషన్స్. నెక్స్ట్ క్వశ్చన్, హూ అమంగ్ ద ఫాలోయింగ్ స్టార్టెడ్ టెలిగ్రాఫ్ అండ్ పోస్టల్ సిస్టమ్ ఇన్ ఇండియా? దిస్ ఇస్ చాలాసార్లు అడిగాడు. టెలిగ్రాఫ్ ఆ టైంలో చాలా రెవల్యూషనరీ కాన్సెప్ట్, పోస్టల్ సిస్టమ్ కూడా అడిగారు. అంటే ఎంత మనీకి ఒక పోస్ట్ని పంపించడం జరుగుతుందని కూడా అడగడం జరిగింది. సో కాబట్టి డల్హౌసీ స్టార్టెడ్ ది టెలిగ్రాఫ్ సిస్టమ్ ఇన్ ఇండియా. సో డల్హౌసీ గురించి ఎగ్జామినేషన్స్లో చాలా బిట్స్ వచ్చాయండి. సో కాబట్టి 80% కూడా విడిచిపెట్టద్దు. కొన్ని ఇంపార్టెంట్ గవర్నర్స్, గవర్నర్ జనరల్స్ ఆఫ్ బెంగాల్ అండ్ గవర్నర్ జనరల్స్ ఆఫ్ ఇండియా, వీళ్ళ మీద కొన్ని క్వశ్చన్స్ ఇవ్వడం మనకి జరిగింది. ఇవి కొన్ని సందర్భాల్లో మనం అగైన్ డిస్కస్ చేస్తాం, వాళ్ళ యొక్క గవర్నర్ జనరల్స్, వాళ్ళ యొక్క యాక్టివిటీస్ గురించి. సో ఇప్పటికి మీరు టెలిగ్రాఫ్ మరియు పోస్టల్ సిస్టమ్ని భారతదేశంలో ఇంట్రొడ్యూస్ చేసింది డల్హౌసీ, గుర్తుపెట్టుకోండి. తర్వాత క్వశ్చన్స్, దో ద కంపెనీ టెరిటరీస్ ఇన్ ఇండియా వర్ టేకెన్ ఓవర్ 1858, ద కంపెనీ ఇట్ సెల్ఫ్ బికమ్ టి ఫంక్షన్ ఇన్ 1874. అంటే 1858లో ఈస్ట్ ఇండియా కంపెనీ కంప్లీట్గా టెరిటరీస్ అనేవి బ్రిటిషర్స్కి ట్రాన్స్ఫర్ చేసినప్పటికీ, ఈవెన్ 1874లోనే కంపెనీ యొక్క కొన్ని యాక్టివిటీస్, నాట్ ఓన్లీ సమ్ యాక్టివిటీస్, మోర్ దాన్ 90% ఆఫ్ యాక్టివిటీస్ ట్రాన్స్ఫర్ టు ద కంపెనీ, ట్రాన్స్ఫర్ టు ది బ్రిటిష్ గవర్నమెంట్. దట్ ఈస్ 1874. నాట్ మచ్ ఇంపార్టెంట్, జస్ట్ యూ రీడ్ ఇట్. నెక్స్ట్ క్వశ్చన్, హూ అమంగ్ ద ఫాలోయింగ్ ఫౌండెడ్ ది ఏషియాటిక్ సొసైటీ ఆఫ్ బెంగాల్? ఇది చాలా సార్లు అడుగుతున్నాడు ప్రాక్టీస్ క్వశ్చన్స్లో. ద ఏషియాటిక్ సొసైటీ ఆఫ్ బెంగాల్ వాజ్ స్టార్టెడ్ బై
విలియం జోన్స్. సో ఆన్సర్ ఈస్ విలియం జోన్స్. విలియం జోన్స్ యూ కెన్ రీడ్ దిస్ వన్ అండ్ ఇన్ ద ఇయర్ ఆఫ్ 1784. సో 1784లో విలియం జోన్స్ అనేటువంటి వ్యక్తి కలకత్తాలోని ఏషియాటిక్ సొసైటీ ఆఫ్ బెంగాల్ అనే సంస్థను ఏర్పాటు చేయడం జరిగింది. సర్ విలియం జోన్స్ ఫౌండెడ్ ఏషియాటిక్ సొసైటీ ఆఫ్ బెంగాల్ ఇన్ 1784 ఇన్ కలకత్తా. నెక్స్ట్ క్వశ్చన్, విచ్ ఆఫ్ ది ఫాలోయింగ్ ట్రయో హెల్ప్ ది పాస్ ఆఫ్ చార్టర్ యాక్ట్ ఆఫ్ 1833. చాలా చాలా ఇంపార్టెంట్ ఇది. చార్టర్ యాక్ట్ ఆఫ్ 1813 మీద 1833 మీద బిట్స్ అడుగుతున్నాడు. సో మిల్, మెకాలే అండ్ గ్రే. సో మ్యాజ్, మిల్, మెకాలే అండ్ గ్రే అనేటువంటి ముగ్గురు వ్యక్తులు ఈ చార్టర్ యాక్ట్ ఆఫ్ 1833 చేయడానికి ప్రధాన కారణంగా మనకు అనిపిస్తుంది. సో జస్ట్ యూ కెన్ బై హార్ట్ సమ్ టైమ్స్. సో మిల్, మెకాలే, గ్రే కాంట్రిబ్యూటెడ్ టు ద పాసింగ్ ఆఫ్ చార్టర్ యాక్ట్ ఆఫ్ 1833. నెక్స్ట్ క్వశ్చన్, విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ వాజ్ నాట్ ద ఫ్యాక్టర్ ఆఫ్ రెస్పాన్సిబుల్ ఫర్ ది డ్రైనింగ్ ఆఫ్ వెల్త్ ఫ్రమ్ ఇండియా. సో హోమ్ చార్జెస్, ఇంట్రెస్ట్ పే టు ద బ్రిటిష్ ఇన్వెస్టర్స్, ఎక్స్పెండిచర్ మేడ్ ఆన్ ది మిలిటరీ ఫర్ వేజింగ్ వార్స్ ఇన్ ఇండియా అండ్ ఎక్స్పెండిచర్ మేడ్ డ్యూరింగ్ ది ఫ్లడ్స్ ఇన్ ద కంట్రీ. సో డ్రైన్ ఆఫ్ వెల్త్, యాజ్ యు నో దట్ దాదాబాయ్ నవరోజీ డ్రైన్ ఆఫ్ వెల్త్ అనేటువంటి పుస్తకాన్ని రాయడం జరుగుతుంది. సో సి, ఇన్ 1867 దాదాబాయ్ నవరోజీ పుట్ ఫార్వర్డ్ ది డ్రైన్ ఆఫ్ వెల్త్ థీరీ ఇన్ విచ్ హీ స్టార్టెడ్ దట్ ద బ్రిటిష్ వాజ్ కంప్లీట్లీ డ్రైనింగ్ ఇండియా. సో హీ మెన్షన్డ్ ఇన్ హిస్ థీరీ ఇన్ హిస్ బుక్ కాల్డ్ ద పావర్టీ అండ్ అన్ బ్రిటిష్ రూల్ ఇండియా. దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ మై స్టూడెంట్స్. వీటి మీద చాలాసార్లు ప్రాక్టీస్ బిట్స్ అడుగుతున్నారు, కంప్లీట్గా చూసుకోండి. అలాగే హూ రిటన్ ది బ్రిటిష్ ద పావర్టీ అండ్ అన్ బ్రిటిష్ రూల్ ఇండియా అనేది బుక్ని దాదాబాయి నవరోజీ ఆ పుస్తకంలో ప్రతిపాదించిన థీరీ పేరే ద డ్రైన్ ఆఫ్ వెల్త్. సో వెరీ వెరీ ఇంపార్టెంట్, జస్ట్ రీడ్ అండ్ ఫోకస్ ఇట్. సో ఇక్కడ క్వశ్చన్ ఏం చెప్తుందంటే, దాదాబాయి ప్రపోజ్ చేసినటువంటి డ్రైన్ ఆఫ్ వెల్త్ పుస్తకం గురించి ఇందులో ఏమి మెన్షన్ చేయలేదు అంటే, ఎక్స్పెండిచర్ మేడ్ డ్యూరింగ్ ద ఫ్లడ్స్ ఇన్ ద కంట్రీ అనేది డ్రైన్ ఆఫ్ వెల్త్ కాదు. హోమ్ చార్జెస్, ఇంట్రెస్ట్ పే టు ద బ్రిటిష్ ఇన్వెస్టర్స్, అప్పుడు రైల్వే మీద ఎక్కువగా బ్రిటిష్ ఇన్వెస్టర్స్ ఇన్వెస్ట్మెంట్ చేసేవారు, వాళ్ళకి ఇంట్రెస్ట్ పేయడం జరుగుతూ ఉండేది. అలాగే మిలిటరీ ఎక్స్పెండిచర్స్ కూడా భారత ప్రభుత్వం నుంచే కలెక్ట్ చేయడం జరుగుతూ ఉండేది భారతదేశం నుంచి. సో వీటిని మనం హోమ్ చార్జెస్గా చెప్తూ ఉంటాం. సో ఆన్సర్ ఈస్ డి. నెక్స్ట్ క్వశ్చన్, విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ యాక్ట్ వాజ్ ద ఫస్ట్ టు రెగ్యులేట్ ది కంపెనీ అఫేర్స్ ఇన్ ఇండియా. చాలా సింపుల్ క్వశ్చన్, దీన్ని మనం ఫస్ట్ రిటర్న్ కాన్స్టిట్యూషన్ ఆఫ్ ఇండియాగా పిలుస్తూ ఉంటాం. సో విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ యాక్ట్ వాజ్ ద ఫస్ట్ టు రెగ్యులేట్ ది కంపెనీస్ అఫేర్స్ ఇన్ ఇండియా, దట్ ఈస్ ద రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773. సో ద ఆన్సర్ ఈస్ ద రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773. సో నెక్స్ట్ వీ విల్ గో, ద రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773 వాజ్ ద ఫస్ట్ యాక్ట్ టు రెగ్యులేట్ ద కంపెనీ అఫేర్స్ ఇన్ ఇండియా. నెక్స్ట్ వన్, కన్సిడర్ ద ఫాలోయింగ్ స్టేట్మెంట్ విత్ రిగార్డ్ టు రెగ్యులేటింగ్ యాక్ట్ ఆఫ్ 1773 అండ్ టు సెలెక్ట్ ద కరెక్ట్ కోడ్. ది యాక్ట్ ఆఫ్ 1773 రెగ్యులేటింగ్ ద అఫేర్స్ ఆఫ్ ఈస్ట్ ఇండియా కంపెనీ. సో ఆబ్వియస్లీ ఇట్ ఈస్ రైట్ ఆన్సర్. అండ్ ది యాక్ట్ 1773 సెపరేట్ ద జ్యుడిషియరీ ఫ్రమ్ ది ఎగ్జిక్యూటివ్. సో ఆబ్వియస్లీ దిస్ ఇస్ ఆల్సో వెరీ వెరీ ఇంపార్టెంట్. సో బోత్ ఆన్సర్స్ 1 and 2, రైట్? సో వన్ సెకండ్, దిస్ ఈస్ 14th క్వశ్చన్స్లో జ్యుడిషియరీ ఎగ్జిక్యూటివ్ అనేది దీంట్లోకి రాదు, అది నెక్స్ట్ చట్టంలో వస్తుంది. ఓన్లీ కంపెనీ యొక్క ట్రేడింగ్ యాక్టివిటీస్ మాత్రమే ఇది కవర్ చేస్తుంది. సో కాబట్టి స్టేట్మెంట్స్ మీరు చూసినట్లయితే, ద రెగ్యులేటింగ్ యాక్ట్ డిడ్ నాట్ సెపరేట్ ద జ్యుడిషియరీ ఫ్రమ్ ది ఎగ్జిక్యూటివ్, రాదర్ ఇట్ క్రియేటెడ్ ఎ సుప్రీం కోర్ట్ అట్ కలకత్తా. సో ఈ పాయింట్ ఆఫ్ లవ్ దిస్, బికాజ్ అక్కడ గవర్నర్ జనరల్ కూడా కొన్ని ఎంజాయ్ చేస్తూ ఉంటారు జ్యుడిషియల్ పవర్స్ని. అందుకోసమని రెగ్యులేటింగ్ యాక్ట్లో స్టేట్మెంట్ 1 మాత్రమే మనకు కరెక్ట్ అవుతుంది. సో దిస్ ఈజ్ ఓన్లీ ద 1 is 2 అండ్ ద సెకండ్ ఈజ్ ఫాల్స్. నెక్స్ట్, విచ్ వన్ ఆఫ్ ది ఫాలోయింగ్ క్రియేటెడ్ ద బోర్డ్ ఆఫ్ కంట్రోల్ టు కంట్రోల్ ది ఈస్ట్ ఇండియా కంపెనీ అఫేర్స్. యాజ్ యూ నో, పిట్స్ ఇండియా యాక్ట్ 1784లో మనము బోర్డ్ ఆఫ్ కంట్రోల్ అనే కాన్సెప్ట్ని క్రియేట్ చేయడం జరిగింది అనేది మనం ప్రాక్టీస్ క్వశ్చన్లో చూస్తాం. సో ద పిట్స్ ఇండియా యాక్ట్ క్రియేటెడ్ బోర్డ్ ఆఫ్ కంట్రోల్ ఇన్ ఇండియా సో యాజ్ టు కంట్రోల్ ద సివిల్ అండ్ మిలిటరీ అఫేర్స్ ఇన్ ద కంపెనీ ఇన్ ఇండియా. సో ఆన్సర్ ఈస్ బి. నెక్స్ట్ క్వశ్చన్, కన్సిడర్ ద ఫాలోయింగ్ స్టేట్మెంట్ విత్ రిగార్డ్ టు ద చార్టర్ యాక్ట్ ఆఫ్ 1833 అండ్ చూస్ ద కరెక్ట్ కోడ్ ఫర్ స్టేట్మెంట్ దట్ ఆర్ గివెన్. సో దిస్, వాట్ ఈస్ మెంట్ బై దిస్ చార్టర్ యాక్ట్ ఆఫ్ 1833 అండ్ 1813, ఈ రెండు చాలా ఇంపార్టెంట్. సో చార్టర్ యాక్ట్ ఆఫ్ 1813 సంవత్సరంలో ఈస్ట్ ఇండియా కంపెనీ యొక్క టోటల్ మోనోపోలీస్ అన్నీ కూడా క్యాన్సిల్ చేయడం జరిగింది.
ఎక్సెప్ట్ టీ అండ్ ఓపీఎంగా చదువుతాం. అలాగే రెండవ సందర్భంలో చార్టర్ యాక్ట్ ఆఫ్ 1833లో ఇంక్లూడింగ్ టీ అండ్ ఓపీఎం కూడా కలిపి చదువుతాం అన్నమాట. సో కాబట్టి సో ఆన్సర్స్ చూస్తే ద ప్రివెన్షన్ ఆఫ్ షేర్ హోల్డర్స్ ఫ్రమ్ ఇంటర్ఫీర్ ఇన్ ద కంపెనీస్ గవర్నెన్స్ ఇన్ ఇండియా, క్రియేషన్ ఆఫ్ ఆఫీస్ ఆఫ్ గవర్నర్ జనరల్ ఇండియా, దిస్ ఇస్ వెరీ ఇంపార్టెంట్, అండ్ సెంట్రలైజేషన్ ఆఫ్ ఆల్ పవర్స్ ఇన్ ద హ్యాండ్స్ ఆఫ్ గవర్నర్ జనరల్, అండ్ మోనోపోలీ ఆఫ్ ట్రేడ్ ఇన్ టీ అండ్ ట్రేడ్ విత్ చైనా. సో ఈ రెండు టోటల్ ఫోర్ స్టేట్మెంట్స్లో చూసినట్లయితే సో డి అనేది ద ప్రొవిజన్స్ ఫర్ ద క్రియేషన్ ఆఫ్ ఆఫీస్ ఆఫ్ గవర్నర్ జనరల్ ఇండియా వాజ్ మేడ్ ఇన్ 1833 అండ్ ద పవర్స్ వర్ సెంట్రలైజ్ ఇన్ ద హ్యాండ్స్ ఆఫ్ గవర్నర్ జనరల్ ఇన్ ఇండియా. సో క్వశ్చన్ ఏంటంటే ఇక్కడ మోనోపోలీ ఆఫ్ ట్రేడ్ ఇన్ టీ అండ్ ట్రేడ్ విత్ చైనా అనేది అక్కడ మనకి క్యాన్సిల్ అయిపోతుంది అనమాట. సో ఓన్లీ మనకి సో ఆన్సర్ చూసినట్లయితే సో 2 and 3 ఇస్ ద రైట్ ఆన్సర్స్, 1 and 3 ఇస్ నాట్ ఆన్సర్స్. నెక్స్ట్ ద జమీందారి సిస్టమ్ ఇంట్రడ్యూస్డ్ బై కార్న్ వాలిస్ ఇన్ 1793 వాజ్ అప్లికబుల్ టు విచ్ ఆర్ ది ఫాలోయింగ్. సో జమీందారి సిస్టమ్, రైతువారి సిస్టమ్, మహల్వారి సిస్టమ్, దీస్ ఆర్ ద 3 ఇంపార్టెంట్ ట్యాక్స్ పాలసీస్ ఇన్ ఇండియా. అది ఎవరు ఇంపోజ్ చేశారనే క్వశ్చన్స్ కూడా అడుగుతున్నారు. సో జమీందారి సిస్టమ్ భారతదేశంలో కార్న్ వాలిస్ అనే వ్యక్తి ఇంపోజ్ చేశారని. సో 1793 ఇయర్ కూడా చాలా ఇంపార్టెంట్, అది ఏ ప్రాంతంలో ఇంపోజ్ చేశారని క్వశ్చన్స్ అడుగుతున్నారు. గుర్తుపెట్టుకోండి, మద్రాసు వస్తే మాత్రం రైతువారి సిద్ధాంతం మనం చూడాల్సి ఉంటుంది. సో జమీందారి సిస్టమ్ అనే కాన్సెప్ట్ బెంగాల్, బీహార్లో ఇంట్రడ్యూస్ చేశారు అనేది మనకి చాలా చాలా ఇంపార్టెంట్. మన ఆంధ్రప్రదేశ్ పబ్లిక్ సర్వీస్ ఎగ్జామ్ రాసేటప్పుడు ఆంధ్ర రాష్ట్రము అప్పుడు మద్రాసు స్టేట్లో ఉంది కాబట్టి ఆంధ్ర ప్రాంతము కంపల్సరిగా మనకి రైతువారి సిద్ధాంతంలో ట్యాక్స్ వసూలు చేసేవారు, ఇది కంపల్సరిగా గుర్తుపెట్టుకోవాల్సిందే. నెక్స్ట్ క్వశ్చన్, ద పిట్స్ ఇండియా యాక్ట్ సో డిప్రైవ్ ద గవర్నర్ జనరల్ యాజ్ వెల్ యాజ్ గవర్నర్స్ ఆఫ్ ది రైట్ టు ఓట్ ఇన్ ద కౌన్సిల్. ఆప్షన్ బి, గేవ్ ది గవర్నర్ జనరల్ ద రైట్ టు ఓట్ బట్ గేవ్ నో కరస్పాండింగ్ రైట్ టు గవర్నర్స్, గేవ్ ది కాస్టింగ్ ఓట్ టు ద గవర్నర్ జనరల్ బట్ నాట్ టు ద గవర్నర్స్, అండ్ ఆప్షన్ డి, గేవ్ కాస్టింగ్ ఓట్ టు ద గవర్నర్ జనరల్ యాజ్ వెల్ యాజ్ గవర్నర్స్. మనం చదివేటువంటి పుస్తకాల్లో పిట్స్ ఇండియా యాక్ట్ 1784 గురించి తక్కువ ఇన్ఫర్మేషన్ ఉంటుంది, మనం ప్రాక్టీస్ పిట్స్ చేసేటప్పుడు కొంచెం ఇన్ఫర్మేషన్ పెరుగుతుందండి. దాంట్లో గేవ్ ద కాస్టింగ్ ఓట్ టు ద గవర్నర్ జనరల్ యాజ్ వెల్ యాజ్ గవర్నర్స్ ఈజ్ ద రైట్ ఆన్సర్. అంటే కాస్టింగ్ ఓట్ అంటే వాళ్ళకు కూడా నిర్ణయం తీసుకునే అధికారం ఇవ్వడం జరుగుతుంది అని చెప్పడం. నెక్స్ట్ క్వశ్చన్, ఈజీ క్వశ్చన్ అండి, ప్రాబ్లం ఏం లేదు. ద కాస్టింగ్ ఓట్ వాజ్ గివెన్ టు ద ఎగ్జిక్యూటివ్ చీఫ్స్ త్రూ ది పిట్స్ ఇండియా యాక్ట్. నెక్స్ట్ క్వశ్చన్, విచ్ ఆఫ్ ది ఫాలోయింగ్ యాక్ట్స్ ఆస్ ఈజీ ఏ కంపెనీ టు మెయింటైన్ 2 separate అకౌంట్స్, కమర్షియల్ ట్రాన్సాక్షన్స్ యాజ్ వెల్ యాజ్ టెరిటోరియల్ ట్రాన్సాక్షన్స్. సో కమర్షియల్ ట్రాన్సాక్షన్స్ విడిగా మెయింటైన్ చేయమని, టెరిటోరియల్ ట్రాన్సాక్షన్ పొజిషన్కి సంబంధించిన అకౌంట్స్ విడిగా మెయింటైన్ చేయమని చట్టం ఏది అంటే, సో బి ఈజ్ ఆన్సర్, దట్ ఈస్ చార్టర్ యాక్ట్ ఆఫ్ 1813. ద ఈస్ట్ ఇండియా కంపెనీ వాజ్ ఆస్ టు కీప్ 2 separate అకౌంట్స్, 1 ఫర్ కమర్షియల్ ట్రాన్సాక్షన్ అండ్ అనదర్ ఫర్ టెరిటోరియల్ పొజిషన్. సో ద చార్టర్ యాక్ట్ ఆఫ్ 1813 ఇస్ టు మెన్షన్. నెక్స్ట్ క్వశ్చన్, త్రూ విచ్ ఆఫ్ ది ఫాలోయింగ్ యాక్ట్ వాజ్ జనరల్ ట్రేడ్ ఓపెన్ టు బ్రిటిష్ సబ్జెక్ట్స్. అంటే జనరల్ ట్రేడ్ ఏ చట్ట ప్రకారంగా ఓపెన్ చేయబడింది అంటే చాలా చాలా ఇంపార్టెంట్ అండి. దిస్ ఇస్ చార్టర్ యాక్ట్ ఆఫ్ 1813. అంటే మీరు చూస్తే ఇండస్ట్రియల్ రెవల్యూషన్ తర్వాత యూరప్లో ఎక్కువగా ఇండస్ట్రీస్ స్టార్ట్ అయ్యారు. సో వాళ్ళకి ఏషియా వైపు కూడా ట్రేడింగ్ యాక్టివిటీ చేయాలనే ఉద్దేశంతో బ్రిటిష్ పార్లమెంట్లో చార్టర్ యాక్ట్ ఆఫ్ 1813 అనే చట్టాన్ని చేయించుకొని భారతదేశంలోని ఈస్ట్ ఇండియా కంపెనీ యొక్క మోనోపోలీ యాక్టివిటీస్ని క్యాన్సిల్ చేశారు, ఎక్సెప్ట్ టీ అండ్ ఓపీఎం అంటాం. సో కాబట్టి బ్రిటిష్ సబ్జెక్ట్స్ అక్కడ వాళ్ళు భారతదేశంలో జనరల్ ట్రేడ్ ఓపెన్ చేయడానికి చేయబడిన చట్టము చార్టర్ యాక్ట్ ఆఫ్ 1813. నెక్స్ట్ క్వశ్చన్, ద జనరల్ ట్రేడ్ వాజ్ ఓపెన్ టు ద బ్రిటిష్ సబ్జెక్ట్ త్రూ చార్టర్ యాక్ట్ ఆఫ్ 1830. ఆల్ సర్వీసెస్ వర్ థ్రోన్ ఓపెన్ టు ద కాంపిటేటివ్ ఎగ్జామినేషన్ అండర్ విచ్ ఆఫ్ ది ఫాలోయింగ్. సో ఆప్షన్ ఏ, ద చార్టర్ యాక్ట్ ఆఫ్ 1833. ఆప్షన్ బి, ద చార్టర్ యాక్ట్ ఆఫ్ 1853. ఆప్షన్ డి, ద బెటర్ గవర్నమెంట్ ఆఫ్ ఇండియా యాక్ట్ 1858. అండ్ ఆప్షన్ డి, ద ఇండియన్ కౌన్సిల్ యాక్ట్ 1861. సో ఆన్సర్ ఈస్ ది యాక్ట్ ఆఫ్ 1853. సో ద చార్టర్ యాక్ట్ ఆఫ్ 1853 ఆన్సర్ బి, సో విచ్ వాజ్ ఓపెన్ దిస్ వన్. నెక్స్ట్ వన్, విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ట్రూ రిగార్డింగ్ ది రెగ్యులేటింగ్ యాక్ట్. సో రెగ్యులేటింగ్ యాక్ట్ మేము చాలాసార్లు డిస్కస్ చేసాము, సో మనం డైరెక్ట్గా ఆన్సర్లకు వెళ్ళిపోతాము. బి, సో ఇఫ్ యూ సీ దట్ ఆల్ ద డిస్పాచెస్ ఫ్రమ్ ఇండియా వెర్ సెంట్ టు ద కోర్ట్ ఆఫ్ డైరెక్టర్స్ త్రూ ద న్యూలీ ఎస్టాబ్లిష్డ్ సుప్రీం కోర్ట్ ఇన్ ఇండియా. ఇది నాట్, ఇది నిజం కాదు. సో ఆప్షన్ ఏ
సిడి అనేది మనకి ట్రూ అంటాం, బట్ ఆన్సర్ అడిగాడు కాబట్టి నాట్ ట్రూ అనేది ఇక్కడ వస్తుంది అన్నమాట. నెక్స్ట్ కన్సిడర్ ఫాలోయింగ్ స్టేట్మెంట్ రిగార్డింగ్ ద చార్టర్ యాక్ట్ ఆఫ్ 1833 అండ్ చూస్ ద కరెక్ట్ కోడ్ గివెన్ బిలో. ద ప్రెసిడెంట్ ఆఫ్ బోర్డ్ ఆఫ్ కంట్రోల్ బికమ్ ది మినిస్టర్ ఫర్ ఇండియన్ అఫైర్స్ అండ్ ద గవర్నర్ జనరల్ ఆఫ్ బెంగాల్ బికమ్ ది గవర్నర్ జనరల్ ఆఫ్ ఇండియా. సో ఆబ్వియస్లీ యాజ్ యూ నో దట్ ఫోర్ స్టేట్మెంట్స్ ఆర్ ట్రూ, సో జస్ట్ రీడ్ ఇట్. కన్సిడర్ ద ఫాలోయింగ్ స్టేట్మెంట్ రిగార్డింగ్ టు ద చార్టర్ యాక్ట్ ఆఫ్ 1813. సో ద కంపెనీ ట్రేడ్ మోనోపోలీ కేమ్ ఇన్ టు ఎన్ రైట్. ద కంపెనీ ట్రేడ్ విత్ చైనా రిమైండ్ యాజ్ ఇట్స్ మోనోపోలీ రైట్. ద క్రిస్టియన్ మిషనరీస్ వర్ ఇస్ ఆల్సో అలౌడ్. ఇస్ ఇట్ రైట్? డెఫినెట్లీ రైట్. సో భారతదేశానికి క్రిస్టియన్ మిషనరీస్ కూడా రావడం జరిగింది అనేది మనం చెప్తాం దీంట్లో. నెక్స్ట్ 24th క్వశ్చన్స్ కంప్లీట్ అయింది అండ్ లాస్ట్ 25th క్వశ్చన్స్. రీడ్ ద టూ స్టేట్మెంట్ రిగార్డింగ్ టు ద చార్టర్ యాక్ట్ ఆఫ్ 1853 అండ్ చూస్ ద కరెక్ట్ కోడ్. ద ఎగ్జిక్యూటివ్ అండ్ ద లెజిస్లేచర్ ఫంక్షన్స్ కేమ్ టు బి సెపరేటెడ్ అండ్ ద గవర్నర్ జనరల్ ఆఫ్ ఇన్ కౌన్సిల్ టుగెదర్ విత్ ద న్యూ మెంబర్స్ కుడ్ బికమ్ ది లెజిస్లేటివ్ బాడీ. సో ద ఆన్సర్ ఈస్ టి ఆల్ ద స్టేట్మెంట్స్. మీకు బోత్ స్టేట్మెంట్ వన్ అండ్ ట్రూ ఇక్కడ చూస్తే ఇది ట్రూ కాదు, స్టేట్మెంట్ ఫాల్స్గా మనం చూడడం జరుగుతుంది. సో ఎగ్జిక్యూటివ్ అండ్ లెజిస్లేటివ్ ఫంక్షన్స్ కేమ్ టు బి సెపరేటెడ్ ఏం లేదు, రెండు కూడా దే యూస్ టు ఎంజాయ్. ఈ చట్టంలో మనకి అంత సెపరేషన్ జరగదు అనమాట. సో కాబట్టి ఈ రెండు స్టేట్మెంట్స్ కూడా రాంగ్ అనే విషయాన్ని తెలియజేస్తుంది. మీకు లాస్ట్లో కార్న్ వాలిస్ యొక్క కోడ్ 1, కార్న్ వాలిస్ కోడ్ 2 అనే రెండు విషయాలను ఇక్కడ పెట్టడం జరిగింది. సో కార్న్ వాలిస్ మీద మనకి ఎగ్జామినేషన్లో కొన్ని ప్రాక్టీస్ క్వశ్చన్స్ కనిపిస్తూ ఉంటాయి. సో ఏ పీరియడ్లో కార్న్ వాలిస్ ఉన్నారు, అప్పుడు జరిగినటువంటి డెవలప్మెంట్స్ ఏంటో కూడా చూడండి. సో థ్యాంక్ యూ వెరీ మచ్ గైస్. దిస్ ఈజ్ ఏ 25 ఆబ్జెక్టివ్ క్వశ్చన్స్ ఆన్ ద ఫస్ట్ చాప్టర్ ఆఫ్ దట్ ఈస్ ద కంపెనీ రూల్ ఇన్ ఇండియా. థ్యాంక్ యూ వెరీ మచ్. హ్యావ్ ఏ నైస్ డే.